މަސްޖިދުއް ނަބަވީ ނުވަތަ ނަބިއްޔާގެ މިސްކިތްކޮޅު ހުންނަނީ މަދީނާގަ. މި މިސްކިތްކޮޅާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވަނީ، ތިމަން ކަލޭގެފާނުގެ މި މިސްކިތްކޮޅުގަ، މާނަޔަކީ މަސްޖިދުއް ނަބަވީގަ ކުރެވޭ އެންމެ ނަމާދެއްވެސް މައްކާގެ މަސްޖިދުލް ޙަރަމް ފިޔަވާ އެހެން މިސްކިތްތަކުގަ ކުރެވޭ 1000 ނަމާދަށްވުރެ ހެޔޮކަން ބޮޑުވެގެން ވާކަމަށް. މަސްޖިދުއް ނަބަވީއާ ބެހޭގޮތުން މަޢުލޫމާތު ދެއްވަމުން ގިބްލަ ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕްގެ ފަރާތުން އައްޝައިޚް އަޙްމަދު ފަޒާދް ވިދާޅުވީ، މި މިސްކިތްކޮޅު ޚާއްޞަވާ ގިނަ ސަބަބުތަކެއް ވާކަމަށް. އޭގެ ތެރެއިން އެއް ސަބަބަކީ މި މިސްކިތްކޮޅުގަ ޚާއްޞަ ތަންކޮޅެއް ނުވަތަ ޚާއްޞަ ބިމެއް ވާތީ ކަމަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވާ ގޮތުގަ، އެކަލޭގެފާނުގެ މިންބަރުކޮޅާ ގަނޑުވަރުކޮޅާ ދެމެދުގަވާ ސަރަޙައްދަކީ އެއީ ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެއް ކަމަށް ޝޭޚް ފަޒާދު ވިދާޅުވި. މަޝްހޫރު ނަމުންނަމަ ރައުޟާއަކީ އެއީ. އާއްމުކޮށް ޙައްޖާ އަދި ޢުމްރާ ދުރުވާ ބޭފުޅުން ޒިޔާރަތް ކުރައްވާ ތަނެއް ރައުޟާއަކީ. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ރައުޟާ ޤިޔާމަތް ދުވަހުން އެ ބިންކޮޅު އެ އިން ގޮތަށް ސުވަރުގެ ނަގުލު ކުރެވޭނެ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެ ރައުޟާ ކުރާ ހެޔޮ ޢަމަލުތައް މީހާ ސުވަރުގެ ވާސިލު ކޮށްދޭ ސަބަބެއް ކަމުގަ ވެގެންދޭ. މަސްޖިދުއް ނަބަވީއަކީ އަދި ރައުޟާއަކީ ޙައްޖާ ޢުމްރާއަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ޒިޔާރަތްކުރާ ޚާއްޞަ ތަންތަނުގެ ތެރޭގަ ހިމެނޭ ތަނެއް. މަސްޖިދުއް ނަބަވީގަ ނަމާދެއް ކޮށްލާ ރައުޟާއަށް ޒިޔާރަތްކުރުމަކީ ހިތުން ފިލައިގެން ނުދާނެ ވަރުގެ ކަމެއް ކަމަށް މި ތަނަށް ޒިޔާރަތްކުރާ ކޮންމެ މީހަކުވެސް ފާހަގަކުރޭ. މަސްޖިދުއް ނަބަވީގެ ރައުޟާކޮޅަށް ވަދެވުނީމަ ހަމަ ވަރަށް ވަދެވި އެތާނގަ ދެރަކުޢަތް ނަމާދެއް ކޮށްލެވުނީމަ ދެން ހަމަ ވަރަށް އުފާވި. ދެން ހަގީގަތުގަ ވެސް ހަމަ އަޅުގަނޑަކަށް ނޭނގެ ދެން އެ ދަންނަވާނެ އެއްޗެއް ވެސް. މީ ހަމަ ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް. ހަމަ ކޮންމެ ވަގުތުކޮޅަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް. ވަރަށް ހަނދާނުން ފިލުވާލަން ހަމަ ދަތި، ހަނދާނެއް ނުވެސް ފިލާނެ ހަމަ ހަގީގަތު. އަޅުގަނޑު ހިތުން ހަމަ ދަތުރުގެ ކޮންމެ ބައިވެރިއެއްގެ ހަމަ އިހުސާސްތައް ހުންނާނީ ވެސް މިހެން ހަމަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އަބޫބަކުރުގެފާނު އަދި ޢުމަރުގެފާނު ފަސްދާނުލެވިފާވަނީ މަސްޖިދުއް ނަބަވީއާ އިންވެގެންވާ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހުގެ ގަނޑުވަރުކޮޅުގަ. އެހެންކަމުން ރައުޟާއަށް ވަންނަ ފަރާތްތަކުން ރައުޟާއަށް ނިކުމެވަޑައިގަތުމަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އަބޫބަކުރުގެފާނު އަދި ޢުމަރުގެފާނަށް ސަލާން ދަންނަވާނެ.